لایا ہوں، تہی زنبیلِ حاجت کو درِ دولت پلایا ہوں۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ يا رب صل وسلم دائما أبدا على حبيبك ونبيك خير الخلق كلهم. بجائے رب میرے درود اور سلام، برگزیدہ نبی پر اپنی مدام۔ سلموا یا قوم بل صلوا على صدر الآمین، مصطفیٰ ما جاء إلا رحمة للعالمين۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ يا أيها الذين آمنوا ادخلوا في السلم كافة۔ صدق الله العظيم۔ মোহতরম, আজকে বুধপাশা স্কুল বাজার ইসলামী চেতনা বাস্তবায়ন পরিষদ কর্তৃক আয়োজিত অনুষ্ঠিত অইলো আজকের ই জলসা। ই জলসার আমার শ্রদ্ধাভাজন সভাপতি মহোদয়, প্রধান অতিথি মহোদয়, প্রধান আকর্ষণ মহোদয়, বিশেষ অতিথিবৃন্দ, উলামায়ে কেরাম, বিভিন্ন মসজিদর সম্মানিত আমার খতিব মহোদয়বৃন্দ, কোরআনে হাফিজ, হুফাজায়ে কেরাম, অসংখ্য উলামায়ে কেরাম, এরপরে আমার শ্রদ্ধাভাজন মুরব্বিয়ান, যুবক ভাই ভাতিজা অকল, পর্দার আড়ালে আছইন পর্দানিশীন মা ও বোন অকল, আল্লার দরবারো লক্ষ কোটি শুকরিয়া আদায় করি, পড়উক্কা আলহামদুলিল্লাহ। অখান ইখান কইলে আবার বড় ফায়দা আছে। বুখারী শরীফো ই হাদিস আইছে, كلمتان خفيفتان على اللسان ثقيلتان في الميزان حبيبتان إلى الرحمن سبحان الله وبحمده سبحان الله العظيم। পড়উক্কা সুবহানাল্লাহ। সহিহ বুখারী এবং মুসলিম শরীফো হাদিস অইলো, দুখান কথা মুখদি উচ্চারণ করলে অতি তাড়াতাড়ি উচ্চারণ অইযায়, কিন্তু ওজনর বেলায় অত বেতালা ওজন। সাত আসমান আর জমিনর মাঝখানর যত ফাঁক আছে, ইখান তনে মনে হয় চন্দ্রর দূরত্ব অইলো 9 কোটি 30 লক্ষ মাইল। আছে না নি? দুনিয়া থাকি সূর্যর দূরত্ব অইলো 9 কোটি 30 লক্ষ মাইল। এখন যুদি অতখান মাঝখানর ফাঁক জেগা যুদি নেকিয়ে ভরি যায়, তে সাত আসমান আর সাত জমিনর মাজর ফাঁক জেগা খালি অউ দুই কথায় ভরে। এক কথার নাম সুবহানাল্লাহি ওয়া বিহামদিহি সুবহানাল্লাহিল আযীম। নামায়ে আমলর যেন পাল্লাডান্ডির ওজন অইবো, ألا تطغوا في الميزان। পাল্লাডান্ডির ওজন অইবো যে সময় নেকির পাল্লা বায়দি খালি অউ সওয়াব ভরা আরম্ভ অইবো, নেকির পাল্লা ওজনদার অইবো। আর আমার আল্লাহ পাক রাব্বুল আলামিনে ঘোষণা দিয়া দিবা, وسيق الذين اتقوا ربهم إلى الجنة زمرا। পড়উক্কা সুবহানাল্লাহ। আল্লারে ডরাইয়া তুমরা আল্লার খালি হামদ আর প্রশংসা গাইছলায়, এর কারণে আমি আল্লাহ পাক রাব্বুল আলামিনে তো এমন ভাবর ঘোষণা দিলাম, দল বান্ধি বান্ধি আমার জান্নাতো তুমরা ঠিকানা অইবো। পড়উক্কা সুবহানাল্লাহ। এরলাগি দুখান কথা মুখদি উচ্চারণ করলে অতি পাতলা, কিন্তু ওজনর বেলায় খুব বেশি ওজনদার। এক কথার নাম অইলো সুবহানাল্লাহি ওয়া বিহামদিহি, আরক কথার নাম সুবহানাল্লাহিল আযীম। আটিতে, বইতে, চলতে, ফিরতে যে রসুলর উম্মত, আল্লার বন্দা ইখান কইবা, আল্লা রাব্বুল আলামিনে তার নামায়ে আমলো দরুকা নেকি বাড়াইয়া দিবা, আযাব তনে মুক্তি পাইবা, দুজখর আগুইন তনে নাজাত পাইবা। আর আল্লার বন্দার ফুলসিরাত পার অইয়া যাইবার এক নিয়ামত আল্লায় দান করবা, নেকির পাল্লা ভারি অইযিবোগি। আর এই মানষরে আল্লা রাব্বুল আলামিনর খাস দয়া অইবো, লিল্লাযিনা আহসানুল হুসনা ওয়া জিয়াদা। কুরআনো আল্লায় জানাইয়া দিয়া দেইন, তুমরা বালা কাম করবায়, খালি তো এও নায়, সামান্যও নায়, খালি জিয়াদা, ডাবল, এর বাদে ডাবল, এর বাদে ডাবল, এর বাদে দেখবা নেকি আর জেগাওর না। আল্লার বন্দা আল্লার গেছে ইজ্জতি। আল্লা রাব্বুল আলামিনে ফরমাইন, "ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" আল্লা রাব্বুল আলামিনরে ডরাইয়া আল্লার বন্দায় যে ই কাজ অকল করবা, নেকি বাড়াই দিবা, আর এইন আল্লার গেছে সম্মানী আর পরহেজগার। পড়ুকা সুবহানাল্লাহ। আমি কইতাম নি, অখন নু আরা দরুকা ঢাকা তনে অত বড় মেহমান, আর আইয়া বইলাম যুদি, তে তো আমি পয়লা দেখছিলাম খুব বেশি ছত্রভঙ্গ চাইরোবায়। অখন আল্লায় দিলে আমরার আল্লার বন্দা অকল যেরা আছইন সব ফিল আপ অইগেছইন, আলহামদুলিল্লাহ। এরলাগি আরো শুকরিয়া আদায় করি, আল্লায় কবুল করুক, কউক্কা আমিন। কোরআন শরীফর এক আয়াত আল্লা রাব্বুল আলামিনে, কোরআন শরীফর এক আয়াতো আল্লা রাব্বুল আলামিনে জানাইয়া দিছইন 6666টা আয়াত আস্তা কোরআন শরীফে। এর মাজর এক কোরআনর আয়াতো আল্লায় কইয়া দিছইন, "ইয়া আইয়ুহাল্লাযীনা আমানু", তুমরা যেরা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়ছো, পড়িয়া তুমরার ভিতরে ইমান আইছে বা ইমান জেগা করিলাইছো, ইনো জেগা পাইলাইছে ইমানে, অউ জাতর ইমানদার অকলরে আমি আল্লায় ঘোষণা কররাম, আমানু উদখুলু, হে ইমানদার অকল, উদখুলু, হামাই যাও, ঢুকো, প্রবেশ করো, ফিস সিলমি কাফফা, পুরাপুরি ইসলামর ভিতরে। পড়ুকা সুবহানাল্লাহ। ই আয়াত দি বুঝা গেল, 1400 বছর আগে আল্লায় আয়াত নাজিল করছইন হামানির লাগি, কিয়ামতর আগ পর্যন্ত খালি মানুষ হামাইবা। এতে বুঝা গেল, কল্লা হারাইছি আর লেঙ্গুর দি বাড়াবাড়ি করিয়ার। হ্যাঁ, অলা বুঝা নাই। পুরা হামাইতায় পারছো না, যা হারাইছো পুরাপুরি হামাই যাওগি। অখন পর্যন্ত রইছে মনে অয় বাকি, অদা ঠেলা মারি হারাও। অউ যেইন আল্লারে ডরাইয়া বালা কাম করছইন, লায় লায় ঠেলাই ঠেলাইয়া যেরা হামাইছইন, এরারে কইন, "উদখুলু ফিস সিলমি কাফফা।" এ মানুষ দ্বীন ইসলামর ভিতরে লায় লায় ঢুকছেগি। পড়ুকা সুবহানাল্লাহ। হামাইছি না বলতে কিলা, আমরারে আল্লায় ঘোষণা দিয়া দিছইন, হামানির এক বাট আছে। আল্লায় হুকুম করছইন 82 বার নমাজর লাগি। সবচেয়ে বড় জিনিস অইলো মসজিদ অইতে অইতে এমনে দুসাই ফালাই দেরা। আছে নায়নি? এরপরে ধরুকা আল্লার মেহেরবানি হকলতাউ সারা ঠিক, কিন্তু আজান হুনলে খালি ফাতারে দৌড়ইন, কান্দাবায় আইলে যেমন ডর করে গিয়া। ইতা মানুষ আছইন নি সাব অকল? আল জামাআতু মিন সুনানিল হুদা লা ইয়াতাহাইয়াফ আনহা ইল্লাল মুনাফিক। আজান হুনার বাদে মুসলমানর বাইচ্চা অইয়া যে ফাতারে ঘুরবো, আল্লার ঘরে দিয়া আইয়া আল্লার ডরে হামাইতো নায়, আরো অক্তর নমাজর ভিতরে তারে মুনাফিকর লিস্টিভুক্ত করা অইবো। আর মুনাফিক অইয়া আল্লার জাহান্নামর ভিতরে ঢুকার ভয়ে যে মুসলমানর বাইচ্চা আল্লারে ডরাইয়া মসজিদমুখী অইছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা", অউ মানুষটা গোসাই গোসাইয়া দ্বীন ইসলামর ভিতরে হামানি ধরছে। পড়ুকা সুবহানাল্লাহ। আচ্ছা, লায় লায় মসজিদো গেলা যুদি, তে অখন মসজিদো হামাইলে তে আরো ডর। ওডা, তোর ফুড়ির বিয়া অইগেছে কিনি? বিয়াইন ওয়াইন সুন্দর আছইন নি? তে কিতা কর দে, খাইলা ইলা কিতা দি? তানে অনো বুলুম বুলুম মাতর লাগি নিছইন নি মসজিদো? وأن المساجد لله فلا تدعوا مع الله أحدا. মসজিদ ইখান আল্লার ঘর, ইনো বাউল্লি মাত আর আড্ডা ইয়ার্কি করা তনে ধরুকা বিরত থাকতা। অউ যে ব্যক্তি মসজিদো গিয়া চুপে চাপে আল্লার ইয়াদগারির লাগি থাকে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা।" অউ অগুতা লায় লায় আল্লার বন্দা গোসাই গোসাইয়া হামানি ধরছে। পড়ুকা সুবহানাল্লাহ। অউ অতাই ইসলামর, এমনে মুসলমানর মুসল্লির তো অভাব নাই। মসজিদো গিয়া হামাইয়া যুদি পাকার মসজিদ অয়, তে আল্লার মেহেরবানি সন্না জ্বালাইতে বেশ সময় যাইতো নায়। আছে না নি? মুসল্লির অভাব নাই। যুদি আল্লায় দিলে টাইলসর মসজিদ অয়, আর পাকা পাইলাইন তে জুইতে ইস্তরি দিলাইলে কপালর হালত রইতা নায়। আপনার খালি জুইত করিয়া যুদি খালি অন্তত পক্ষে 15 দিন খালি সুবহান রাব্বিয়াল আ'লা, সুবহানা রাব্বিয়াল আ'লা কইয়া খেছিতো পারে। আর বুলে গুটা তুলিলাই যদি তে মানষে কইবা, বেটা মনো কয় মুসল্লি অইগেছেগি। ইলা মানুষ আছইন নি না নাই? আছে। তে আল্লারে ডরাইয়া, আল্লারে না ডরাইয়া আল্লার বন্দায় তান কপালো নমাজির চিন দেখার আগ ঘষাইয়া, আছে না নি? তে ঘষাইয়া দেখাইলো, আইলে ইন তান উদ্দেশ্য অইলো মানষে দেখউক্কা মোর সন্না কালা। অবায় হির ফালাইছে কপালর উটির কান্দা বায়, মাঝখানেদি হবায় বা গুটাগাটা তুলিলাইছি। আমার আল্লাহ রাব্বুল আলামিনে জানাইন, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন। মানুষ দেখাইয়া যে মানষে মুসল্লিগিরি দেখানির চেষ্টা করে, এবাদত করে, আমার আল্লাহ রাব্বুল আলামিনে ই মুসল্লিরে ওয়াইল দুজখর বাসিন্দা বানাইবা, ওয়াইল দুজখো যাইবার ভয়। যে মুসল্লি আল্লারে ডরাইয়া আল্লার গুলামিত শামিল অইছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা।" এ মানুষটা দ্বীন ইসলামর ভিতরে লায় লায় ঢুকা ধরছে, পড়উক্কা সুবহানাল্লাহ। আচ্ছা, নমাজ উমাজ খুব বেশি পড়ইন, অইলে অলা ঠাটা মিছা মাত, মাই গো। ইতা আছইন নি বাজি অকল? নমাজ পড়িয়া এমনে দুসাই ফালাই দের। অইলে মিছা মাত মাতবো সময় এমনে দেখবা না ঠাটা। গেছলাম রে বেটা কাইল বাজারো। যাওয়ার বাদখানো এক গুয়াল লইছলাম 2600 টেকা দি। ইস, ফরাসর বীজ দিয়ার গুয়াল খাইছি, জিবরাত অখন কাছি দি টানিয়াও চিকনা ছুটাইতাম পারতাম না। কথা গফ করে খাওরা মানষর কান্দা। আনছি বউত, 22-24 হাজার টেকার গুয়াল আল্লায় খাবাইছইন, কিন্তু ইলা মুখো লাগছে না। অউ যেন হুদাহুদি মানুষ, মায় মুরব্বি বা খাওরা মানুষ বইছইন, অউ যেন আখতা মাঝে মাঝে লেট লেটা এক গফ দিল। বা অউ যেন ডেল ডেলা মাত, এত্তনে যে মানষে, বুঝছইন নি, অউ এত্তনে যে মানষে হাফিজুল লিসান, তার 2 ইঞ্চি তুতাখানর ভিতরে বারিক এক জিবরার টুকরা, অখানরে যে সংযত রাখছে, বা অখানরে বা মিছা মাততনে বাঁচাইয়া রাখছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা।" অউ লায় লায় এগু হামানি ধরছে, পড়উক্কা সুবহানাল্লাহ। টাটকা কুয়াই গেল বাবা, বাজারো গেছেও না। এদিনকু মাছও উঠিছে না। এ ফরাসর বীজ দি খাইল আর জিবরায় ধরের না, একেবারে বালি দি ছুটাইতো পারের না, চাচাইয়াও। অউ যেন দেড়িয়া মাত মাতিল, "ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন।" মার পেটো তনে যেলা সন্তানর জন্ম অয়, মিছা মাতর পেটো তনে কবিরা গুনা, সগিরা গুনা, শিরিক, বেদাত, কুফুরি, ফাসিকি, নেফাকি হকলটির জন্ম অয়। এর তনে যে মানষে তার জিব্বারে সংযত রাখছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা।" এ মানুষটা দ্বীন ইসলামর ভিতরে ইয়া ঢুকা ধরছে, পড়উক্কা সুবহানাল্লাহ। মায় নমাজরও অভাব নাই, আল্লায় বন্দা খুব বন্দেগি উন্দেগি চিনে। অইলে হেরে দিয়া বালা রকম, ওয়ালা তাজাসসাসু, হেরে দিয়া একটা ডোজ মারতো পারে। অউ যে হোমিওপ্যাথি ডোজ 1 লাখ, 1.5 লাখ পাওয়ারর এক ডোজ ছাড়লে মনো করইন টনসিল গালি ফালাই দিবো। আচ্ছা, এই গিলট ছুটাই ফালাই দের। ইলা মানুষ আছইন না নি, ডোজ দেওরা। অখন রসুলুল্লাহর হাদিস অইলো আপনার বিয়া অইতো। আমরার তো বিয়া রসুলুল্লাহর সুন্নত নি না, না? আমার কথা কইন কিয়া, বিয়া রসুলুল্লাহর সুন্নত। নিকা, আন নিকাহু মিন সুন্নতি, ফামান রাগিবা আন সুন্নতি, ফালাইসা মিন্নি। বিয়া রসুলুল্লাহর সুন্নত। যে ব্যক্তিয়ে মানলো, আল্লাহর রসুলরে মানলো, আর যে ব্যক্তিয়ে মানতো নায়, রসুলুল্লায় কইন, "আমার উম্মতর মাঝে ইগু নাই।" পড়উক্কা সুবহানাল্লাহ। তে তো দেখা যায় বিয়ার মাত কথা আরম্ভ অইছে। রসুলুল্লায় কইন, "তুমরা বিয়া শাদি যেবলা করবায়, আবসির ফাইন্নাহু আহরা, দেখি হুনি মামলত করিও।" দামান্দ আর কইন্যা অউক, ফুড়ি অউক আর ধরউক্কা ফুয়া অউক, দেখি হুনি মামলত করতায়। বুলে, "কিতা?" দেখাত পয়লা ইতা মালিহা, ইতার ধন সম্পদ আছে নি না না। ওয়া জামালিহা, ফুড়িগু অউক, ফুয়াগু অউক, সুন্দর মুন্দর আছে নি না না। ওয়া দীনিহা, গিয়া দেখতা ইতার মাঝে আল্লাহ বিল্লাহ দ্বীন ইসলাম আছে নি না না। আমরার গাঁও দেশে এগু আছে, খালি খাইতো, আহা কি করের। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। পড়উক্কা একবার সুবহানাল্লাহ। হ্যাঁ, খাইতো করি এমনে আহা কি করের। আছে না, যুদি হুনিলে বুলে এই হক তরকারি দি খানি অইযিবোগি। কিন্তু খানির লাগ পাই, আমি দিমু, আমি দিমু। তুই দেখতে কিতা, কুন্তা চিনস না, খালি খানিউ চিনস। যেমনে গেছে সুফা সেটো গিয়া বইয়া, মাতিস না, মাতিস না, মাতিস না। কুনু মানুষ 10গু লইয়া গেলে খাইবে রে, খাইবে। আমার আল্লায় কইতা পারছইন, ভাইয়া ভাবি পারছইন রে। আলহাকুমুত التكاثر حتى زرتم المقابر। অধিক পাইবার লাগি মানুষ এমনে ধরুক্কা মুহান অই গেছে, মানে আকাআকি করের। অত বইল পর্যন্ত মানষর ই লিপসা, রাফাফি, জাফজাফি যাইতো নায়, যত বইল পর্যন্ত ই মানুষটা কবরো গেছে না। অউ অখানতারে যে ব্যক্তিয়ে কন্ট্রোল করিলাইছইন, আমার আল্লায় কইন, "ادخلوا في السلم كافة"। অউ লায় লায় খেজাই খেজাইয়া হামাই যার কি ইসলামর ভিতরে। পড়ুক্কা সুবহানাল্লাহ। মা খানিত কি বইছে, ইবায় দেখতো নায় নি, مالها وجمالها ودينها। এখন হে ইতাত নায়, হে খালি খাইতো। আচ্ছা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বইয়া বয়ান দেরা, এমন টাইমে এক সাহাবিয়ে জিগাইন, "ইয়া রাসূলুল্লাহ, আমার ধরুক্কা, আমরার কইন্যাইন ইলাও আছে, সুন্দরও নাই, এরপরে ধরুক্কা ধন সম্পদও নাই, তে ইতা চলতা উলতা না নি?" আল্লার হাবিবে ফরমাইন, "ইতা কিতা মাতো? فعليك بذات الدين, যার ঘরো দেখবায় নমাজ বন্দেগি আল্লাহ ওয়াহিদ আছে, অউ বাড়ির বিচেগু তুমরা বাড়ি আন যাইও, দেখবায় নে, وترزق من تشاء بغير حساب, ধনে দৌলতে একেবারে বেহিসাব আরম্ভ অইবো। যদি থাকে না রে বা ভাঙ্গা ঘর, তে অনো আল্লায় বিল্ডিং দিবো।" পড়ুক্কা সুবহানাল্লাহ। অউ ধনী অইবার এক আতিয়ার অইলো গি ধরুক্কা, বালা ফনা বাড়িত আনইন যদি আর নমাজি বনইন যদি, তে অউ অন্তনে আরম্ভ অইগেছে আল্লার নিয়ামত। পড়ুক্কা সুবহানাল্লাহ। মা, আমরার তো গিয়া দেখবা কিতা, কার টিভি কটা আছে, এরপরে সোফা সেট কেমনে দিয়া আছে, বিল্ডিংও বাথরুম কেমনে দিয়া আছে। এখন পেশাবখানাত বইতে আইতে, এখন কি এক জাত পেশাবখানা বার অইছে, উবাইয়া খেছা লাগে আপনার। আছে নায় নি? বাপরে, পায়খানা করতায় উবাইয়া। এর মাঝে ধরুক্কা, অউ দেখউক্কা কি জিনিস আইছে। এখন তরতিব যে একটা আছিল, ইটারে ফালাইতিয়া মানষে এমনে উফতা উফতা যে শুরু আরম্ভ করছে। অউ বাইলে যেরা রইছইন, অউ এরারে আল্লাহ পাক রাব্বুল আলামিনে কইন, "وافعلوا الخير", তুমরা বালিত যেরা রইছো, বালা কাম কররায়, অউ এরা পাইবায় মুক্তি। আর বেবাইলে যেরা চলবায়, এরা অইবো গি ধরুক্কা গুনাগার। আছে না নি? তো এরলাগি আল্লাহ পাক রাব্বুল আলামিনে গুনার জিনিস তনে বাঁচিয়া আর নেক কাজো যেরা আগেদি অগ্রসর অইযিতো পারছে, আমার আল্লায় কইন, "ادخلوا في السلم كافة"। অউ খেজাই খেজাইয়া লায় লায় ইসলামর ভিতরে হামানি ধরছে। পড়ুক্কা সুবহানাল্লাহ।